กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้า ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ผู้ฟังทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาว ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ 90.0 วิทยุแดนดินถิ่นล้านนาสันป่าตอง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรมแม่แจ่ม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ 106.25 สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ 103.75 สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบ 92.50 สถานีวิทยุเสียงใสเรดิโอต้าวังผา ส่งสัญญาณกระจายเสียงในระบบ 100.75 แล้วก็สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ 103.50 เมกะเฮิรตซ์ แล้วก็ยังมีคลื่นความถี่สถานีแถมหลายตี้ วันนี้ต้องขอกราบขอบพระคุณในเมตตาบารมีธรรม หลวงป้อท่านพระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีวิทยุคลื่นสีขาว ตี้ได้เมตต๋า ลิงก์สัญญาณจากแม่ข่ายหลักวัดฝายหิน เข้าสู่สถานีคลื่นวิทยุสีขาว เปื้อจาวประชา ดังตี้ได้กล่าวแจ้งคลื่นความถี่ หลายๆ ตี้หลายๆ แห่ง ไปเถิงจังหวัดน่าน ไปเถิงอำเภอลี้ ไปเถิงแม่แจ่ม ไปหลายๆ ตี้เนาะ ต้องกราบขอบพระคุณเป๋นอย่างยิ่ง ต้านเจ้าได้แจ้งเข้ามาว่า บรรจุรายการมรดกธรรมกำเมือง เข้าในสถานีวิทยุ ก็ตั้งแต่วันปุธแล้วก็วันเสาร์ ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าเนาะ ก็ต้องขอน้อมต้อนรับญาติธรรมผู้ฟังทุกท่านเข้าสู่รายการตวย ซึ่งปกติอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ซึ่งได้จัดหลักๆ อยู่ตี้สถานีวัดฝายหิน แล้วก็ได้ลิงก์ยิงสัญญาณไปต๋ามสถานีเครือข่าย ได้จัดรายการเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ได้นำเอาธรรมค่าวธรรมเรื่อง ปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมสาธุชนได้ติดต๋ามฮับฟังกั๋น ปกติก็จะอยู่จัดตี้วัดฝายหิน แล้วก็วัดหนองก๋าย CM77 ในช่วงเมื่อค่ำยามแลงก็เป๋นเทปรายการไปออกตี้สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย เจ๊านี้เป๋นเจ๊าปฐมฤกษ์ตี้ตางสถานีคลื่นสีขาว เปื้อจาวประชา ในเมตต๋าของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้เมตต๋ามอบถวายเวลา ได้ในอาทิตย์นึ่งก็วันปุธกับวันเสาร์เนาะ ก็หลวดแจ้งญาติโยมศรัทธาตี้ได้ติดต๋ามฮับฟัง แถมสักบึด ต๊ายรายก๋าน ก็เป๋นปกติตี้จะได้เปิดหน้าไมค์อู้จ๋ากับญาติโยมสาธุชนตี้ได้ติดต๋ามฮับฟัง วันนี้เจ๊านี้ต้านตี้ฟังอยู่ในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ฟังอยู่ตี้ไหนตางใด ขอแรงใจ๋โทรแจ้งเข้ามาในรายก๋านเนาะ แถมสักบึดก่อน ต๊ายรายก๋านประมาณ 4-5 นาที ก็จะได้เปิดหน้าไมค์ต๋ามปกติ ญาติโยมต้านสาธุชนตังหลาย ในช่วงนี้เฮาก็ยังอยู่ในช่วงของก๋านป้องกั๋นตั๋ว ก๋านอยู่บ้านอยู่จอง งดแพร่เชื้อ อย่างเปิ้นว่าอยู่บ้านเพื่อชาติ ก็ซึ่งต๋อนนี้ก็ยัง เถิงแม้นสถิติจ๋ำนวนผู้ติดเชื้อจะลดลงพ่อง แต่ว่าก็ยังต้องระมัดระวังอยู่ ก็มีเสียงใค่หื้อตางราชก๋านเปิ้นปลดล็อก แก้ไขอย่างต่างๆ ผ่อนคลาย แต่ตางรัฐบาล ตางราชก๋านเปิ้นก็ยังวิเคราะห์ภาพโดยรวมอยู่ ก็ก้อยๆ ปลดไปกำน้อยกำน้อย ก็ดีใจ๋ตี้หลายจังหวัด 10 กว่าจังหวัดตี้ปลอดผู้ติดเชื้อ ส่วนผู้ตี้มีติดเชื้อติดหยังมาก็ลดจ๋ำนวนน้อยลง น้อยลง ลดลง ลดลง ก็อดเอาเนาะ ป้อออกแม่ออกศรัทธานาบุญเฮา บ่เมินก็คงจะหมดสิ้นไป ดังกำพระพุทธเจ้าได้ตรัสไว้ มีเกิดขึ้น มีตั้งอยู่ แล้วก็ดับไป มีหยังตี้จะอยู่คู่ชั่วฟ้าดินสลายละ เป๋นสัจธรรม มนุษย์ก็จะต้องศึกษา โดยเฉพาะนักวิทยาศาสตร์หมอ เปิ้นก็จะต้องค้นคว้าหายา หาวัคซีนต่างๆ มาใจ๊ แล้วก็บ่เมินบ่นานเขาก็จะปิ๊กคืนสู่ภาวะปกติ ตะกี้ลืมไปลวดขอขอบคุณเนาะ เจ้าของเฟซบุ๊กเฟซไลฟ์หลายๆ ตี้ บ่ว่าจะเป๋นเฟซบุ๊กของคุณโยมณัฐวุฒิ ได้ แชร์ออกไปตวย ตลอดจ๋นตางของตุ๊เจ้าบ้านนอกวัดศรีรัตนมงคลก็ดีเน่อ ขออนุโมทนาหลายๆ เฟซบุ๊กตวย ญาติโยมญาติธรรม ในช่วงนี้ ก๋านแจกจ่ายสำรับกับข้าวอาหารก๋านกิ๋นก็มีปัญหา ส่วนนึ่ง ญาติโยมเฮาผู้มีจิตใจ๋เป๋นบุญเป๋นกุศล ตี้จะทำสำรับกับข้าวไปมอบไปแจกไปจ่าย แต่ว่าตางราชก๋านก็หันว่า ถ้าจัดระบบระเบียบบ่ดี มันก็จะไปทำหื้อติดเชื้อโรคกั๋นขึ้น มันก็เลยผ่อกั๋นคนละไม้ละมุมไปเหีย เพราะฉะนั้นก็ปฏิบัติต๋ามกั๋นเนาะ คนตี้เปิ้นใค่แจกก็ใค่แจก ใค่สงเคราะห์ ก็จะเยียะจาใด จะมีวิธีก๋านใด ตางราชก๋านบ้านเมืองก็เหมือนกั๋น ก็อะหยังก็จะไปอ้างกฎลำไป อันไหนตี้มันผ่อนมันปรนกั๋นได้ ยกตั๋วอย่างหันเปิ้นจะไปแจกเจ้าหน้าตี้มีปะเลอะ ป้อหลวงกำนันก็มีปะเลอะ มีกู้บ้านกู้จอง จ้วยกั๋นไป บ่ใจ้ไปแบกไปยึดไปเก็บของเปิ้นไปหมด เอาไปไหนก็บ่ฮู้ มันเปิ้นก็บ่เอาไปกิ๋นนะ เอาไปแจกเหมือนกั๋นนั่นน่ะ แต่แจกตี้ไหนบ่ฮู้ เจ้าของตี้ เจ้าของตี้เปิ้นจะแจกก็จะเกิดความน้อยเนื้อต่ำใจ๋ ตางตี้ดี คนจะแจกก็ไปแจ้งป้อหลวง ไปแจ้งกำนันในบ้าน ขอจ้วยจัดระเบียบกำเน่อ แป๋งใจ๋หากั๋นเน่อ เปื้อหื้อเฮาฝ่าฟันวิกฤตปัญหานี้ไป เพราะว่าถ้าเฮาป่อยปละละเลยกั๋นก็บ่ดี เพราะว่ามันบ่เหมือนหมัดเหมือนเมน มันบ่หันว่ามันจะเต้นเข้าใส่เนาะ อยู่ตวยกั๋นอย่างตี้เปิ้นแนะนำน่ะ เปื้อความปลอดภัย ป้องกั๋นตั๋วเก่าหื้อได้ดีตี้สุด ก็คือหมั่นล้างมือ กิ๋นฮ้อนจ๊อนก๋างล้างมือ อย่างตี้เปิ้นบอก เว้นระยะห่าง เพราะว่าเปิ้นฮ้องอะหยังอะ คนไทยคนเฮานี่จะชอบแบบมีไมตรีจิตต่อกั๋น เวลามีก๋านมีงาน ก็จะนั่งอู้จ๋ากั๋นดุงงิงงุงงิงอะ มันก็มีความสุข แต่ช่วงนี้ก็ห่างๆ กั๋นก่อน แม้กระทั่งในครอบครัว เปิ้นก็หื้อห่างกั๋นพ่อง จะไปอยู่กั๋นแบบบ่าเก่าบ่าเดิม ต้องมีสติเน่อ ตุ๊เจ้าพระเณรเฮาก็ต้องระมัดระวัง ญาติโยมก็ระมัดระวัง มันเป๋นเปิ้นฮ้องหยัง โรคผวาเหมือนกั๋นหมด ต่างคนก็ต่างกั๋วกั๋นไปเหีย ก็ด้วยความหวังดีจากตางรายก๋านเน่อ ก็ขอฝากฝังหื้อญาติโยมตังหลายนำไปกึ๊ดพิจารณาตวย วันนี้ก็มาฟังกั๋นต่อเรื่องราวของสุวรรณพรหมา พระธรรมเตสนาปื๊นเมืองเหนือ ตี้ได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฟังกั๋น มาเถิงยังผูกถ้วนตี้หก ผ่านไปแล้วนึ่งต๋อน ในต๋อนตี้หกตี้ผ่านมานั้นก็ หลังจากตี้สีหกุมารได้อยู่กับป้อฤๅษีเมินมาปอประมาณ ก็ขอลาป้อฤๅษี เปื้อตี้จะออกเดินต้าเดินตางไปบ้านไปจอง ก็ได้ประมาณ 15 วัน ในระหว่างเดินตางก็ไปปบไปปะใส่นางยักษ์ ซึ่งมีจื้อว่ายักษ์มุขี ยักษ์มุขีนี่ก็ป้อแม่ก็ต๋ายละ อยู่คนเดียว เมื่อสีหกุมารเตียวต้าเตียวตางมา มาจ๋นเถิงตี้อยู่ของยักษ์ ก็ได้มาปบมาปะกั๋นกับนางยักษ์มุขี ก็อาจจะเป๋นด้วยบุญบารมีเกยฮ่วมกั๋นมาในอดีตจาติปางก่อน ก็เลยมาอู้จ๋าถูกล่องป้องใจ๋กั๋น บ่ได้ทำอันตรายหยังกั๋น เถิงแม้นจะเป๋นยักษ์ก็บ่ใจ้ว่าเปิ้นจะทำจะฆ่าไปเรื่อย บางเตื้อมันก็ด้วยบุญบารมี พอมาปะกั๋นอยู่ตวยกั๋นไป ก็เลยเกิดความฮัก อยู่สมสู่อยู่ตวยกั๋น จ๋นเกิดลูกออกมาเป๋นป้อจาย ระหว่างลูกของอันสีหกุมารกับยักษ์มุขีนะ เกิดออกมาเป๋นลูก ลูกเป๋นป้อจาย ก็ใส่จื้อว่าวรกิตติกา บ่เมินบ่นานมา มุขี นางยักษ์ผู้เป๋นแม่ ก็ทรงพยาธิโรคา เกิดมาได้ ลูกเกิดมาได้บ่เมิน แม่ก็ต้องต๋ายจากไป ละหื้อเจ้าวรกิตติกาเนี่ย โศกาโศกตุ๊กข์ แม้แต่จะกิ๋นนมกิ๋นหยังแม่ก็บ่ได้กิ๋น แม่ต๋ายละแต่น้อยๆ ป้อคือสีหกุมารก็ดูแลผ่อกวยเต้าตี้จะทำได้ แล้วก็กำผีซ้ำดำพลอย บ่เมินบ่นาน เอาโรคาพยาธิก็มาเบียดเบียนสีหกุมารแหม เจ้าสีหะก็เลย เยียะใดอะ เอาตั๋วก็บ่ฮอดละ ลูกก็น้อยอยู่ เลยอุ้มลูกไปวางไว้ตี้ใก้ต้นไม้ แล้วก็เอาธนูตี้ของวิเศษตี้ได้กับต๋นกับตั๋วตี้ป้อฤๅษีหื้อมานะ ก็เอาวางไว้บนอกลูก จากนั้นก็ผ่อใจ๋ผ่อหยังไป ก็ลวดมรณาต๋าย ละหื้อวรกิตติกาไห้อยู่ในป่าคนเดียว ขณะนั้นก็มีพรานป่า ซึ่งพรานป่านี่ก็มีลูกสาวอยู่เจ็ดคน ลูกสาวเจ็ดคนนี่ก็งามปอใผปอมัน แต่ตั้งแต่คนตี้นึ่งเถิงตี้หกนั้นบ่ฮู้จักจื้อ ฮู้ก้าลูกหล้า ลูกหล้าเปิ้นใส่จื้อว่าสูสา วันนึ่งปู่พราหมณ์นี่ ปู่พราน พรานป่านะ ก็เข้าป่าเปื้อไปหาสิงหล้าสิงสาราสัตว์ ไปเซาะหาผลหมากรากไม้ ก็ได้ไปปบไปปะใส่วรกิตติกาเนี่ย นอนกระเดี้ยวกระเดี้ยวอยู่หั้นน่ะ มีธนูวางไว้หน้าอกหั้นเนี่ย ในต๋อนตี้แล้วเตสน์เตสนามาเถิงตี้นี่ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อว่าสุวรรณพรหมาเรื่องราวจักเป๋นจาใด เจิญสาธุชนญาติโยมติดต๋ามฮับฟังกั๋นได้ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่า ติดต๋ามทาดาฟังยังสุวรรณพรหมา ลำดับมาแถมแล้วเล่า ขอเจิญป้อออกแม่ออกศรัทธาหนุ่มเฒ่า จึงได้ติดต๋ามถ่อมทาดาฟัง ต่อไปไปหน้านี้แลนา ปุณณติวเส วันลุนรุ่งเจ๊า พรานก็เข้าดงดาน เปื้อหาผักหวานและหน่วยไม้ มีบ่ไร้ดงตัน กืบหมากตันหมากหาด สะหมอฝาดกิ๋นเป๋นยา กล้วยมีหนาบ่ไร้สุก เหลืองไขว้จามเครือ หมากต๋าเสือลายแหล่ ขนุนแผ่ลายลาม ผักกูดจามยามอ่อน มีจุบ่อนดงนา พรานหามาบ่ไร้ หื้อลูกไท้ญิงจาย พรานหากขานิงหมายคำเจ้า ว่าจายหนอเนาเด็กน้อย ไปฮู้ถ้อยกำคน อยู่ไพรสนป่ากว้าง อันเป๋นป่าจ๊างเสือหมี ป้อแม่หนีต๋ายจาก ลาละพรากอยู่เดียวดาย เยียวว่าอามานไพร ผีป่าสัตว์ร้ายล่า นานาเตี้ยงจักมากั๋นกาบ หรือสวะไปกิ๋น ต๋ายตกดินฝุ่นหญ้า ได้ต๋ามจ๊าทารุณ ร้อยว่าบุญเด็กนี้ แต่ก่อนกี่เดิมอ่อน ได้มาหล่อนตอบสาย จิ่งบ่ตกฮ้ายเคืองขี ย้อนบุญมีจ้วยกำ จึงล่วงล้ำตางผ่านพรานดงดาน กึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน จึงสายน้ำขานเด็กน้อยว่าเจ้ายอดซอยวรกิตติกา ว่าอั้นก็มีหั้นแลนา อันว่าปู่พรานนั้นไส้กึ๊ดใจ๋ไว้เป๋นตรา ว่าคนเกิดมาจุผู้เตี้ยงต๋ายมุบหมู่เป๋นผี กูจักหนีต๋ายจากลาละพรากต๋ายไป บ่วันใดไปนา จักเร็วจ๊าต๋ามก๋าล จึงจะขันกล่าวอู้หื้อลูกมาอยู่พร้อมกั๋น พรานไขปันเมี้ยนขาด นางน้อยนาฏญิงราม เจ็ดคนงามมวลหมู่ก็ปากั๋นมาสู่บ่จ๊า พร้อมอยู่หน้าปิต๋าตี้นั้นนา พรานป้อก็จะกล่าวถ้อย บอกลูกน้อยตังหลายว่า กั๋นป้อต๋ายกล้าพราก สูอย่าละจากน้องต๋น จักเป๋นกุศลไปหน้า เจ้าโลกลายิ่งใจ๋ บ่ติต๋ายเตียนขวัญ ว่าป้อนี้ผันบุญเกิด มีลูกจายเลิศเหมือนเขา ป้อเถิงเอาเลี้ยงไว้ วันหน้าจักได้เป๋นดี พรานดงรีโอกาสหื้อนางน้อยนาฏตังหลายเลี้ยงดูจายกำพร้า อันได้มาจากป่าดงนา กั๋นพรานจ๋าเมี้ยนแล้ว ลูกหน่อแก้วญิงราม ก็ไขกำงามกล่าวถ้อยว่า อันเด็กน้อยผู้นี้ฮู้แจ้งจี้ไก่ ฮู้แจ้งจี้กั๋นไขว่ ว่ามันบ่ใจ้น้องตั๋ว ข้าเถิงบ่เลี้ยงดูมันไว้ หากใผเลี้ยงบ่ได้ปันหมาย ก็ปล่อยมันต๋ายมวยม้าง บ่หื้อไปค้างขวางคอ บ่หื้อเป๋นก้างขวางคอ นางสบน้องลา มีจื้อว่าสุสา ก็ไขขีญา กล่าวต่อบอกกับป้อของต๋น ว่าอย่ากังวลนำนา ข้าจักอาสาเลี้ยงน้อง ป้ออย่าได้ข้องขัดสีแด่เต๊อะนา ตาโต ปะลัง แต่นั้นไปไปนา บ่เนิ่นจาเหิงนาน พรานดงด่านป่ากว้าง กำได้สร้างมาตัน ก็ได้ดับขันธ์กล้าพราก ต๋ายละจากลูกต๋น ญิงเจ็ดคนนั้นใส่กั๋น ป้อต๋ายละไว้ลานี เป๋นตุ๊กขีลำบาก อดกั้นอยากอาหาร มีก๋านงานในบ้าน ปากั๋นขี้คร้านนำหน้านำ จักกะตำมากน้อย ก็กล่าวถ้อยไขปัน ผิดเถียงกั๋นค่ำเจ๊า หมู่ปี้เก๊าตังหลาย ก็หนีตวยจายสมสู่ แล้วไปอยู่กับผัว ละน้องตั๋วหน่อน้อย นามกล่าวถ้อยว่าสุสา อายุ 10 ปี๋ มาขวบเข้า อยู่กับหน่อเนา วรกิตติกา เป๋นตุ๊กขา อายุได้ 3 ปี๋ เสื้อผ้ามีก็มาปูดหยาด ข้าวน้ำขาดแหล่งง่าย แอ่วโขงไขว่ขอเข้า ตั้งแต่เจ๊าลงแลง ลางเตื้อได้แก๋งข้าวน้ำของกิ๋นพร่ำนานาตังผาลา ลูกไม้ ลางเตื้อได้พริกเกือของกิ๋นเหลือ บูดค้างบ่ตันล้างปันมา พ่องก็มาไขจ๋า เอิ้นเป่าหื้อคนเฒ่าเฒ่าญิงจาย คนตังหลาย เปื้อนบ้าน ว่าเอ่ยอายขี้คร้าน เมือขอมาแอ่วขอซ้อยืม ใผอย่าหื้อปันมันมา ขอตึงวันบ่ขาด ของต๋ามกาดมีหลาย เปิ้นมีขายเปลือ มันบ่เงื้อไปหา พ่องก็มาจุ๊ยหมาเข้าใส่ตบมือไล่ต๋ามหลัง จ๋าเสียงดังกล่าวถ้อย ว่าอ้ายเด็กน้อย นั้นใส่บ่ใจ้จากโลกใต้มนุษย์สา เป๋นเจื้อยักขา พรายเผตเกิดตี้เขตดงดาน หากปู่พรานนั้นเล่า ได้ปาเจ้าปานำมา เขาแสงจ๋ากล่าวถ้อย หื้อนางนาฏน้อยสู่สา ว่าเมืองนี้นา ใบ้ง่าวกูจักกล่าวไขปัน ว่าอ้ายเด็กน้อยมันนั้นใส่ มันก็บ่ใจ้เป๋นน้อง เกิดฮ่วมต๊องกั๋นมา หากเป๋นเจื้อยักขาป่าไม้ มึงเลี้ยงไว้เมินนาน ตุ๊กข์ยิ่งพรานมาซ้ำ มันบ่มากำมากำอันใด จักเป๋นภัยเมื่อซอย ได้ต๋ามก้อยไปลูน บ่มีกุณสักหยาด กันมันโกธะปาดยามใด มันเตี้ยงไวกั๋นกาบ กืนสะวาบมึงกิ๋น คนเตียวดินน้อยใหญ่ จักกิ๋นไขว้บ่ลอ หากว่ามึงบ่ขอข้าวน้ำสัปปะพร่ำหลายอันมาหื้อมันแล้วไส้ บ่ล้ำ 7 วันได้เป๋นหมาย มันเตี้ยงต๋ายความหน้า บ่อั้นก็เอาพร้าฟันฟาด หื้อต๋ายขาดเป๋นผี หันจักดีบ่น้อยแลนา ตี้นั้นนางยอดสร้อยสู่สา ก๋านคนนานา หนุ่มเฒ่า หื้อข้ายังเจ้าน้องตั๋วนางก็ยินกั๋วเน่อนา เป๋นบาปอันกระหยาบหึกหนา อันว่าเจ้าวรกิตติกานั้นไส้ นางนาฏไทยก็ฮักขอดคะนิงรอดในใจ๋ ว่าจักเยียะสันใดนั้นเล่า กับน้องเนาของต๋น หื้อได้ป๊นทารุณลำบาก ป๊นออกจากตางผาน ได้สำราญจื้นจอย นางหน่อน้อยสู่สา พิจารณากึ๊ดไขว้ ว่าควรเอาน้องไท้หนีไปอยู่บ้านไก๋ อย่าจาตี้คนถ้วนหน้าญิงจาย บ่ฮู้สายเจื้อเงา ว่าอ้ายน้องเนานี้โสด เป๋นเจื้อยักษ์โหดปาลา นางพิจารณาเมียนแล้วก็ปาน้องแก้วของต๋นก้อยเตียวหนบ่ายหน้า เอาธนูกล้าเตรียมใจ๋ ผืนครัวใบปูดขาดใส่ถุงปาดปาไป ดั้นดงไพรป่าไม้ ก็ไปปะใส่นิคมคาม บ้านคนหลายหลาม จดถี่หลังคาคลี่ ยังใหญ่คนญิงจาย มวลหมู่เตียวสะสู่ไปมา เมืองนี้นา บอกกล่าวเป๋นเขตดาวมัทธกา เมื่อเป๋นเมืองอนาถากั๋น อยากตุ๊กข์ลำบากเคืองขี กั๋นนางบุญมีมาฮอด ก็แอ่วเซาะสอดขอกิ๋น นั่งต๋ามดินฝุ่นหญ้า คนถ้วนหน้าญิงจายต่างหันได้ปังเป่า บ่มีใดเล่าจักปาน เขาปากั๋นหลีกลี้ ย้อนเมืองนี้กั๋นอยากฝนบ่ตกหลากหลายปี๋ ปูป๋ามีข้าวน้ำก็หมดเสี้ยงซ้ำบ่หลอ กั๋นนางแอ่วขอบ่ได้ ก็มีตุ๊กข์ไหม้หนานำนา นางก็มีน้ำต๋าอาบหน้า นางบ่จ๊าหนีไป ดั้นดงไพรป่ากว้าง เลาะหลืบข้างดอยจันทน์ ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีคนใจ๋ขี้ไร้อนาถา ดั้นดงหนาป่าเศร้า อดกั้นข้าวอยากน้ำ 7 วันพร่ำเป๋นหมาย เลยมาต๋ายม้วยม้างตี้ป่ากว้างดงนา กั๋นนางสูสามาฮอด หันจายม้วยมอดเป๋นผี มือกำถุงมีบ่ใหญ่ นางเล็งไขว้ไปมา ก็เอาถุงนั้นนามาเตะผ่อ ก็เป๋นข้าวห่อดีหลี กำนึ่งมีกอบได้นางนาฏไท้ กำนึ่งมีกอบได้นางนาฏไท้ สูสาก็ปาเจ้าวรกิตติกา วรกิตติกาน้องเนา เอาถุงข้าวเปือกนั้น เตียวสอดดันพันพาย ละดงตันนาตา ละดงตันห้อมโหยเหว หลิ่งจ้วยดอยผา แล้วปากั๋นมายังจอด หื้อหิวหอดหมายหาย แล้วเอาเด็กจายขวางไว้ตี้ต้นไม้เฟยนา นางพิจารณาลืมเล่าเถิงเรื่องเก่าหนหลัง กึ๊ดหายังป้อแม่อันเลี้ยงแต่น้อยมา บัดนี้นา ต๋ายจากขันธพรากเป๋นผี ปี้น้องมีมวลหมู่ต่างไปอยู่หนไก๋ บ่มีใผอยู่ใก้ ซ้ำยากไร้อนาถา กำสังจะตอบใส่ จึงตกฮ้ายเคืองขี ปี้น้องหนีพรากหน้า มีแต่น้องลาคำใจ๋ สามีบ่ได้ปางเป่า เหตุบ่ใจ้ป้อแม่เจ้าเดียวกั๋น โบราณปันแต่ไทยใค่กล่าวไว้สอนมา เอาว่าเอาลูกเปิ้นนั้นนามาเลี้ยง ก็เป๋นดั่งเอาเมี่ยงเปิ้นมาอม ดั่งหลับต๋างมน้ำขุ่น เซาะซวามบุนดินทราย เปื้อหาเข็มหมายลาภหลาก จักเอาได้ยากนำนา อุปมาเปรียบไว้ดังหน่วยไม้หลายลาม ก๋านสุกงามหรือแห้งเถิง ยามแล้งมาฮอด เตี้ยงจักตอดจากต๋น หรือว่าหล่นหนีไก๋ อุปไมยนั้นใส่ เลี้ยงคนไว้นำนา กั๋นใหญ่มาฮอดแล้ว บ่กลาดแคล้วกำขาน แห่งกำโบราณจะไขว้ กั๋นเฮาว่าฮ้ายก็หนี กั๋นเฮาว่าดีก็อยู่ นั้นแหละ เป๋นดังลูกญิงจายแก้วกู้ มาใก้อยู่กายา ได้ปิต๋าจุเอกำ ก็เป๋นบุญล้ำนำนา นางสุสาหน่อน้อย ก็กึ๊ดข้าคอยหลายประก๋าน ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมมา ผูกถ้วนตี้หก ปางเมื่อนางสุสาได้ตกในป่าไม้ กับเจ้าหน่อไทยวรกิตติกา จักหายดีกาต่ำจ๊า ผูกไปนาจักไข ก๋านจักจะไปต่อแท่ง คอก็มาแหบแห้งเหลือก๋าน จึ่งขอปริโยสารไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ก็ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ตี้ได้น้อมนำมาเตสน์เตสนา ปูนไปจบไปเป๋นผูกถ้วนตี้หก เรื่องราวในต๋อนนี้ก็หลังจากตี้วรกิตติกา ป้อก็ต๋ายจาก แม่ก็ต๋ายละ ก็ได้นำเอาวรกิตติกา ก่อนตี้ป้อจะต๋าย เอาไปวางไว้ แล้วก็เอาธนูไว้ตี้อก จากนั้นป้อก็ล้มหายต๋ายจากไป จ๋นกระทั่งมีป้อพรานป่า ซึ่งกำว่าพรานก็คือผู้ตี้ออกเซาะล่าหาสัตว์ป่า เซาะหาผลหมากรากไม้ ในป่าเขาลำเนาไพร วันนั้นก็ได้ออกป่าล่าสัตว์เหมือนปกติ ก็ได้ไปปบไปปะใส่ยังวรกิตติกา นอนกระเดี่ยวกระเดี่ยวอยู่หั้นน่ะ แล้วก็มีธนูวางอยู่ตี้อก ก็มากึ๊ดว่า เอ๊ะ จะเป๋นลูกเต้าเหล่าใผนี่ บ่ลังเป๋นยักษ์สิงสากา มาแถลงเปรตกา หวังจะกิ๋นจะหยังเฮานี่กา หรือว่าเป๋นใผจาใด แต่กึ๊ดไปกึ๊ดมา โดยบุญบารมีของละอ่อนน้อย ป้อพรานก็เกิดความเมตต๋าอินดูสงสาร เพราะว่ามีลูกเจ็ดคนก็เป๋นแม่ญิงหมด ป้อจายก็บ่มี ก็เลยอุ้มเอาวรกิตติกานั้นไปบ้านไปจอง แล้วก็บอกหื้อลูกตึงเจ็ดคนเนี่ย จ้วยกั๋นผ่อคอยดูแลเน่อ เอาเป๋นน้องเฮาเนี่ย โผดผายยายบุญไปเต๊อะ อยู่ไปบ่เมินบ่นาน กำมาเถิง พยาธิมาลอดมาเติงตัน ป้อก็ใก้จะต๋าย ก็เยียะจาใด ละอ่อนน้อยตี้เก็บมาเลี้ยงก็ยังไร้เดียงสา ก็เลยฮ้องลูกตึงเจ็ดคน มาบอกว่า เออ ลูกเหย น้องหล้าตี้เอามาเนี่ย จ้วยกั๋นผ่อ จ้วยกั๋นกอยเน่อ จ้วยกั๋นดูแล เอาเป๋นปี้เป๋นน้องกั๋น อุปถัมภ์อันถากกั๋นเน่อ ฮักกั๋นแปงกั๋น มีหยังก็สู่จู๊กั๋นกิ๋นไปเต๊อะ ป้อคงจะอยู่บ่เมินละ เพราะว่าฮู้ตั๋ว เปิ้นก็สั่งก็เสีย จากนั้นมาก็ป้อพรานก็ต๋ายจากไป โห พอป้อต๋ายไป ลูกๆ ตึง หกเจ็ดคนก็เอาละ ต่างคนก็ต่างบ่ใค่นี่ละเน่อ บ่ใค่ลงรอยกั๋นละ ป้อต๋ายละ แม่ต๋ายละ ใค่ใดอันใด ใค่เยียะใดก็จะเริ่มเยียะละ ความเกรงอกเกรงใจ๋กั๋นก็บ่ใค่มี ตี้แน่ๆ ตึงหกคน ไม่มีใครอยากจะได้ ปี้ๆ ตึงหกคน บ่ใค่ได้สักคนน่ะ เออ ลูกใผหลานใผบ่ฮู้ ลูกยักษ์ลูกเณรก็บ่ฮู้ เอามาหื้อเฮาเลี้ยง เกิดใหญ่หน้ากล้าบานมาเป๋นงูเห่างูจองลอ จะเยียะจาใด ใผก็บ่สนสักคน มีก้าน้องหล้า คือนางสูสานี่ ก็ได้ฮับปากกับป้อ บ่เป๋นหยัง จะได้ดูแลผ่อกวยไป ปี้ๆ ตังหลายบ่เอาก็บ่เป๋นหยังอะ ข้าเจ้าจะดูแลผ่อกวยไป มีหยังก็กิ๋นกั๋นไป ตุ๊กข์ก็ตุ๊กข์ตวยกั๋น กิ๋นหมากรากไม้อันใดตี้กิ๋นได้ก็กิ๋นกั๋นไป ปี้ตึงหกคนก็ไปกิ๋นแขกแต่งงาน ได้ผัวได้หยังไป คนตี้คนตาง เหลือก้าอันสูสากับวรกิตติกาอยู่ตวยกั๋น โอ้ ความตุ๊กข์ความยากมันบ่ไว้หน้าใผเนาะ กรรมใผกรรมมัน เยียะจาใด จากนั้นก็เลยปากั๋นนะ เซาะขอตาน เซาะขอตานกิ๋นไป เลี้ยงประทังจีวิตไป ตึงสองปี้น้อง ไปบ้านหั้นบ้านนี่ บางเตื้อก็ได้พ่อง บางเตื้อก็บ่ได้ บางตี้ก็จุ๊ยหมาเข้าใส่พ่อง บางพ่องก็ด่าพ่องนะ ก็อดทนเอา ว่าใยจ้างมันเต๊อะ เปิ้นจะว่าจาใดก็จ้างเต๊อะ แต่จิตใจ๋ก็ขอเป๋นศีลเป๋นธรรม เถิงเฮาจะตุ๊กข์จะยาก ก็ขอหื้อมีศีลมีธรรมไปเต๊อะ เมื่อเป๋นจาอี้ ตึงสองปี้น้องก็เยียะจาใด จ้วยกั๋นเซาะว่าหากิ๋นไป เข้าป่าไม้ไพรสนไปพ่อง ไปต๋ามบ้านต๋ามจองพ่อง กิ๋นในบ่ไหวละแฮง เออ เปิ้นก็สบประมาทดูแควนหัว สูสาก็จึงปาน้อง คือวรกิตติกาเนี่ย น้องเหย อยู่นี่ก็ โอ้ เปิ้นสบประมาทดูแควนเนาะ เฮามันตุ๊กข์มันยาก ทรัพย์สินสลิงคารสมบัติพัสถานเฮาก็บ่มี เฮาปากั๋นหนีไปตังหน้าดีกว่าเนาะ เอาตังหน้าเป๋นไป ไปต๋ายตังหน้าเป๋นไปดีกว่า ก็ปากั๋นออกบ้านออกจองไป พร้อมกำธนูไปปุ้น ไปแถวต๋ามบ้าน คอกนอก บ้านนอกคอกนาปะ เปื้อตี้จะไปเซาะขอกิ๋นขอตานไป บัดนี้ตึงสองเตียวไป ออกบ้านออกจองไปเถิงเมือง ว่าเขตต๊าวมัททกา ซึ่งบ้านนี้ก็เป๋น บ้านนี้เมืองนี้ก็เป๋นเมืองตี้ตุ๊กข์ตี้ยากเหมือนกั๋น เซาะว่าหากิ๋นอดๆ อยากๆ เหมือนกั๋น จ๋นกระทั่งไปใก้จะเถิงละ ก็ยังอยู่เขตติดต่อไปปะใส่คนขี้ไร้ คนอนาถา ตี้ป่า โอ้ คนนี้ก็ซ้ำไปนอนต๋ายก๋างป่า แล้วก็ในมือกำถุงอันนึ่ง พอสูสาได้หันใส่ หวั่งไปผ่อถุงก่อนละ ผ่ออันอื่น เอาถุงมาเตผ่อ โอ้ ก็มีห่อข้าว หม้อกำ หม้อกอบเนี่ย หม้อกิ๋นประทังได้ในเต๊อะ ก็ปาเอาน้องคือวรกิตติกานี่ เอาถุงเอานั้นมา แล้วก็เตกั๋นกิ๋นกั๋นไป หื้อประทังจีวิตไป โอ้ ก็มากืนกิ๋นกั๋นไป น้ำต๋าก็ไหล พักต๋ามต้นไม้ไป กึ๊ดเถิงป้อกึ๊ดเถิงแม่ กึ๊ดเถิงตี้เปิ้นได้เลี้ยงได้ดูมา บ่าเดี่ยวป้อก็มาต๋าย แม่ก็มาต๋ายละ เออ ปี้น้องก็ซ้ำบ่เอาใจ๋ใส่กั๋นเหีย ต่างคนต่างอยู่ไก๋กั๋น นึกเถิงเรื่องกรรมเรื่องเวรแล้วกำนี้ อันเนี้ยเปิ้นฮ้องว่า อยู่ตวยกั๋นยามเมียป้อเมยมี ป้อแม่มีกิ๋นสะโละสะละ ป้อแม่ต๋ายละก็เป๋นบ่ห้อยน้อยจา เซาะหากิ๋นหยังก็บ่จ้างกิ๋น อันนี้แหละญาติโยมตังหลาย ก๋านมีปี้มีน้อง ครอบครัวเฮานะเป๋นสิ่งตี้เฮาควรจะปรองดองกั๋น อยู่ตวยกั๋น มีปี้มีน้องก็ผ่อกวยกั๋น ปี้รวยน้อยก็ดูแลน้อง น้องรวยน้อยก็ผ่อปี้ อันบ่าเดี่ยวสังคมบ่าเดี่ยวซ้ำฮ้าย ออกตี้เดียวกั๋นมานี่บ่สนใจ๋กั๋น ปี้รวยก็รวยไป น้องจะยากก็ยากไป หรือน้องจะรวยก็รวยไป บ่ได้เอาใจ๋ใส่กั๋น อันเนี้ยนางก็มานั่งกึ๊ด ไปต่างๆ นานา ป๋ายบ่ปอ น้องตี้เลี้ยงอยู่นี่ ใผก็บ่จ้วยเลี้ยง แล้วก็ป๋ายบ่ปอมากึ๊ดแหมยังเลี้ยงไป จะได้จะดังพ่องก็บ่ฮู้เนาะ เป๋นบุญเป๋นกรรมกั๋นไป เปิ้นตึงว่าเอาลูกเปิ้นมาเลี้ยง เอาขี้เมี่ยงเปิ้นมาอม เหมือนดังในธรรมเปิ้นว่าน่ะ หลับต๋างมน้ำขุ่น เซาะซามบุ่น บ่หินบ่ทราย จะไปเซาะหาเข็มเนี่ย โอ้ มันจะปะก่อ แต่ก็อดเลี้ยงไป เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในผูกต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน ในเรื่องของสุวรรณพรหมา เป๋นจาใดพ่อง ฟังแล้วเก็บแกะก้อนไก๊ เอาสาระแก่นสารเน่อ เอาไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน โดยเฉพาะเนี่ย ก๋านครองชีพ ก๋านเป๋นอยู่ อย่างในปัจจุบันนี้ก็ซ้ำเยียะ อย่างเฮาประสบวิกฤตต่างๆ ก็หื้อใจ๊ขันติธรรม ใจ๊ความอดทน ใจ๊วิริยะความเพียรมาประกอบกั๋นเน่อ จะทำปาหื้อเฮาฝ่าฟันปัญหาอุปสรรคกั๋นไปได้ ก็เข้าสู่โหมดต๊ายรายก๋านในวันนี้ ดังตี้ตุ๊ลุง เปิ้นฮ้องตุ๊ลุง ตุ๊ลุง ปี้น้องตี้ฟังในคลื่นสีขาวนี่จะ โอ้ ถ้าจะแก่นักแก่ ถ้าจะ 70-80 เน่อ เดี๋ยวค่อยมาเจอกั๋นดีกว่า อันนี้ตุ๊ลุงนี่ญาติโยมแฟนรายก๋านเปิ้นตั้งนิกเนมตุ๊ลุงในวัง ตุ๊ลุงในวังอยู่ตี้ไหน อยู่วังสิงห์คำ ตำบลป่าแดดเน่อ หมดญาติธรรมตี้ในคลื่นของตางวัดฝายหิน ตางวัดหนองก๋ายนี่ จะฮู้จักละ แต่ปี้น้องญาติธรรม วันนี้อย่างตี้ได้บอกไป คลื่นวิทยุสีขาวเพื่อชาวประชา หลายคลื่นหลายความถี่ ไปแผวเมืองน่าน ไปแผวตางเมืองลี้ ไปตางแม่แจ่ม หลายตี้ อาจจะบ่เกยได้ยินเสียงนี้ และก็อาจจะบ่เกยได้ปบได้ปะ หรืออาจจะเกยได้ยินได้ปบได้ปะ เออ ตุ๊ลุงวังสิงห์คำลูกอี้นะ วันนี้ฟังแล้วเป๋นจาใดพ่อง ฟังตี้ไหนตางใด เมตต๋าโทรศัพท์แจ้งผลก๋านฮับฟังเข้ามาเน่อ 081 783 6540 081 783 6540 ใผฟังจากตี้ไหนตางใดพ่อง ตางน่านฟังก่อ ตางแม่แจ่ม หรือว่าตี้ไหนๆ ตี้ฟังสัญญาณ บ่ว่าจะปะจากคลื่นเครือข่ายของวิทยุคลื่นสีขาวเปื้อจาวประชาก็ดี ตี้ฟังอยู่ จากปกติแล้วก็สามสี่สถานี สามสี่คลื่น วันนี้เพิ่มขึ้นมาเป๋น 10 กว่าเครือข่าย ก็ลองโทรศัพท์แจ้งเข้ามาเน่อ 081 783 6540 สายแรกวันนี้มาจากตี้ไหนเอ่ย เจริญปอน กราบนมัสการครับ ท่านตุ๊ลุงครับ มื้อนี้วัดฟังจากสัพยางนะครับ ตุ๊ลุง ชัดเจนดีครับ ตุ๊ลุงครับ สัพยางแม่แตงเนาะ ตุ๊ลุงเนาะ ขอบคุณเน่อ จากสันป่ายางแม่แตง ขออนุโมทนา นี่หลุดไปละ อ้าว จากตี้ไหนเอ่ย เจริญปอน ค่ะ ไหว้สาเจ้า ตุ๊ลุง จากตี้ไหน อันปุ้นเจ้า บ้านล่องเวียงป่าเป้าเลยเจ้า อ๋อ เวียงป่าเป้าเนาะ เจ้า โอ้ ได้ยินดี กู้เตื้อฟัง เจ้า อันนี้เขาฟังจากคลื่นไหน อันนี้ฟังจากคลื่นนี่กะอัน ดอยหมอกเปิ้นจ้ะ อ๋อ ขอบคุณนักๆ เน่อ เจ้า จะฟังกู้ค่ำกู้เจ๊าอะ มันพระตุ๊เจ้าตั๋วไหน เจ้าก็ฟังกู้ค่ำกู้เจ๊า ตะกี้ก็ฟังกู้ลุงยองเขา โมทนาสาธุเน่อ เจริญปอน อ้าว สายต่อไปจากตี้ไหน อ้าว เข้ามาใหม่เน่อ ไปฟังบางสาย แต่ตุ๊ลุงก็ก้อยทยอยกดฮับไป เจริญปอน ไหว้สาเจ้า ท่านพระครู นี่จากไหน เจ้า เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้าเนาะ ชัดเจนดีเนาะ เจ้า ฟังคลื่นวัดป่าหินเจ้า อ๋อ ฟังคลื่น 104 ก็น่าจ๋ำเสียงได้อยู่ เจริญปอนเน่อ อ้าว สายต่อไป เจริญปอน หลุดไปแหมอะ เอาละ อ้าว สายสุดท้ายเนาะ เปิดมาหน้าไมค์นัก ก็เดี๋ยวเปิ้นก็จะเดือด เอามอกปอ เจริญปอน เจ้า กราบไหว้สาเจ้า จากไหน อยู่เทศบาลอำเภอเมืองปาน ลำปางเจ้า อ๋อ อยู่ลำปางเนาะ สาธุเน่อ เจริญปอน สายสุดท้ายจากตี้ไหน เออ ก่ำลังจะกดฮับ แต่แลดหลุด เอา เวลาก็หมดแล้วหั้น จะเลยเวลาไปแล้วเด้อ เอา เจริญปอน เจ้า เออ จากไหน มาจากเมืองน่านเจ้า ฮะ จากเมืองน่านเจ้า จากเมืองน่านเนาะ ฟังจากนั้น อำเภอนาน้อยก่ะ เจ้า เออ โมทนา สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า เออ จากเมืองน่านก็ฟังได้ดี ติดต๋ามฮับฟังกั๋นไปเน่อ วันปุธกับวันเสาร์ แต่ขึ้นปกติก็ทุกวัน วันนี้เวลาหมด หมดเวลาแล้วเน่อญาติโยม ผ่อเวลาเดี๋ยวมันจะล่วงเลยเวลาของเปิ้น ก็ขอนำรายการจากญาติโยมสาธุชนไปก่อนเนาะ เอาละเนาะ มันฮับบ่ได้ละ เวลาหมดละ ก็เดี๋ยวก็หลังไมค์เน่อ ใผจะอู้จะเอ่ยตวย ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง